坐著無？溜飛徛咧，徛咧啦。啊，自從該溜飛溜了，溜溜个下降無還幾多好了，從這下哪有好了啊？這下攏做恁巧，對啊。 好，也正經愛談了咧， 好，好，謝謝。 好，好，謝謝。來，到現場个哈，有你啊，市議員，你啊，劉應龍哈，也來到現場來，大家加油啦！好，有你啊，立法委員，你啊，呂玉玲的秘書哈，你也來到現場，大家加油，好，謝謝。好，來，接下來呢，記得囉哈，4分30秒个叮一聲，表示講毋做得做結束咧。結束，ending，結束个意思講，你還做得1分鐘做得講，恁樣好嗎？4分30秒，毋使恁緊張，臨時就要下台，毋使哈。好，來，這下你个3號請上台。 各位先生，大家好，𠊎係3號个張啟煥。𠊎今晡日愛講个係𠊎9歲个時節，分吾姆賣到觀音去分人做妹仔。去到觀音3年零，又無分𠊎讀書。𠊎就想愛讀書，又無分𠊎讀書。有一年呢，楊梅中元節个時節，啊，觀音个阿姆就帶𠊎去車頭坐車，轉到楊梅个時節，食飽晝仔，吾公就喊𠊎講：「毋好轉觀音去咧，觀音个豬肉料擐轉去分該兜叔公阿伯。」𠊎就豬肉料擐到个時節，轉到觀音分該兜叔公阿伯分好咧，𠊎又想愛轉來楊梅。去到車頭，看該車仔又毋曉坐，到尾就用對觀音行到楊梅。轉到楊梅个時節盡暗咧，吾公就問𠊎講：「你做麼个又轉來？」𠊎講：「𠊎無愛對觀音戴，𠊎想愛轉來楊梅。」佢講：「該若姆摎你拿个錢仰結煞？」𠊎隔壁阿伯就講：「該佢，𠊎還佢，佢分𠊎做妹仔。」𠊎就應阿伯講：「好。」吾伯就對阿伯个戴一段時間呢，就出來做事，做事又堵著一隻主管，主管就講：「你來派出所打掃做工友仔好無？」𠊎講：「好啊。」𠊎就對派出所做40零年，這下退休咧，退休𠊎又到派出所做志工，做志工做一擺仔，就堵著𠊎，坐車堵著𠊎个阿孫妹子。孫妹子講：「𠊎中山社區乜愛志工，你愛來無？」𠊎好啊，𠊎又到中山社區去做志工，做了年零咧，𠊎个理事長又喊𠊎食煮飯。𠊎又想該恁多年愛食，𠊎毋知曉煮無。理事長講：「你就像屋下恁煮分佢兜食就好。」𠊎就接煮飯煮有一擺仔，𠊎對該位煮飯煮到盡快樂。𠊎該兜大姊老妹對𠊎盡好，𠊎對這位愛承蒙阿孫姊摎理事長。還過來，𠊎又對該位个時節，𠊎該兜大姊老妹乜講：「你來到中山社區幾快樂哦？」𠊎講：「係，𠊎到中山社區盡快樂。」𠊎這下吼，愛承蒙大家摎𠊎恁个會，𠊎對中山社區做到乜盡好。𠊎這下屋下𠊎有三個妹仔，一個倈仔。𠊎這下過來盡快樂，盡幸福，承蒙大家。請4號上台。好，開始，請開始。 本身呢，在美濃，因為工作个關係，做兵，就係龍潭戴，就戴龍潭戴。76年戴到這。因為以前𠊎講个吼，𠊎還細時節，係係過年，過年前个準備工作，啊𠊎應該退休，𠊎今年3月初一退休吼。啊，理事長就同𠊎講啊，當你退休了，社區發展協會就去講吼，啊，去講。啊，佢怕看到𠊎年紀老了，𠊎講古，啊，講古好講無，啊，講講啊，就講啊个，頭擺个知識，看到个東西，啊，就講吼，就過年前个準備工作，去年入年假，吼，入年假就23到25，入年假過，這一段時間就準備過年个事情。第一個，蒸甜粄，蒸甜粄呢，第一日，阿婆，你講阿婆，𠊎講阿媽啦，愛先浸糯米，吼。啊，第二日，然後呢，愛尋孫仔，孫，因為大人愛做事呢，無閒啊，孫過細个就兩儕，孫就無儕，啊，過大个就一儕，啊，做好呢，就石頭崁，崁，水个崁，崁燥了，崁燥過後呢，就係變粄脆了吼。粄脆意思係，叔婆伯姆啦，伯姆啦，媽媽啦，姨娘啦，𠊎講姨娘，你們聽毋識到，姨娘就係嬸嬸个意思啊，嬸嬸啊，你講叔婆啊，也都係負責做這个粄。做粄个時間，你將你个粄脆吼，可以蒸，蒸到像麻糬哦，吼，蒸熟个，就兩大鑊頭，放糖水去摝，摝，啊，頭擺細人个無法度食个吼，會甜，啊，你愛食甜，當然愛食甜，啊，阿姆又無閒，又聽你叫，又會去一細个去食，食了以後，會被摝到个吼，摝到叫，然後又會講，就是對啊，計畫摝到个。啊，你講，有儕也叫，無儕也叫，對不對？頭擺來講，有儕也叫，無儕也叫，這樣意思啊。吼，啊，你做甜粄，主要兩個目的，第一，祭祖；第二，咱南部大家以農業大鎮，大家做事，做點心，做點心。該，這个粄呢，可能兩三日以後，阿媽，你講阿婆啦，你講阿媽，就會切。切曬，曬燥後去蒸，蒸个金金又好，都會留來做點心。那個大家做事轉來，啊，讀書轉來，今年禮拜六、禮拜日一早，還有兩個上山，就去做點心。啊，第一個，第二個祭祖。祭祖个目的盡大。第一，𠊎美濃吼，有個風俗，佢無鼓勵後生人出去，這個神位帶出去。無像過來講个，講話雖然在，雖然過新年，大部分人會聽到這個。那過年个時節吼，大家轉去祭祖，祭祖个目的有兩個，第一個就感情个交流，因為大家出外面，後生人大家認識，啊，所以認識。第二個目的就係大家團聚，過年過个掛紙，掛紙呢，𠊎就來團聚，該團聚一、二、三，我就阿公阿媽、阿公阿爸過來吼，來團聚，大家照理來掛，看你講講，大家開始來講，講來吼，哦，啊，該你都講，你都講，你掛來，你都講，你都講掛來，啊，實體个就掛。第二個，也過好地方，你們來修身，這也是，大家个名流傳，做修身，要好好，謝謝。𠊎還有一件事情愛同大家講，你傳承客家文化係大家个責任。𠊎三四年前，這個作家在拜謝。 好，來，接下來呢，𠊎來請這个5號來上台。5號。1930年來，到新時代，365年當中，我經常，我辦過龍潭，龍潭風當好，啊，帶動當健康當好啊。𠊎丈夫佮醫生宣布𠊎愛準備後事啊。啊，𠊎去參加个活動，𠊎係摎該佛祖反映啊講，佛祖啊，𠊎這係會好，𠊎做得恢復社會个事情啊。當然𠊎做个慈濟个環保志工。做環保志工，做好一個師傅分隻，為隻人命分𠊎。毋過這下三江林吼，植被，三江林个植被非常好，該位有先生个教了个唱歌，運動，還過剪紙，該位非常好个位所。本來老人家有去个位所，朝晨呢去个有很有餐好食，有酒好食啦。𠊎也桃園人，人家桃園人呢，政府實在當好，本來老人家有位所了啊，非常感謝。𠊎雖然中風係，毋過𠊎也當快樂，逐日會去植物所啊。植物所，該下有鳥，開頭有啊，看電視啊，頭來來睡，恁樣較健康个，頭一睡，夢夢夢袂老人，老人家，頭腦會變慢退哦。就是𠊎恁樣，叫𠊎娘都去，也袂了，細人就當放心嘛，非常好啊。𠊎來𠊎妹个時候，媽媽你去該當放心，𠊎較安心哦。三個細人仔做老个，毋過還係出老个，養老。𠊎自己個人，係𠊎人生。你愛龍潭去个光景吼，當好啊，空氣又當好。從早晨有去个，該麼个，有人工个廟吼，去个打坐。謝謝，謝謝。好，來，邀請劉峰上台。好，來，請開始。各位親戚、先生、小姐，各位貴賓，各位親戚朋友，大家恁早，大家好。𠊎係來自上羅山觀音像个陳吉光，就係𠊎。𠊎25年前開發上羅山，無錢哦，去銀行還錢、借錢，幾下百萬，開上羅山，改个路分大家爬山健康。𠊎餔娘盡善心、盡善良，拜六禮拜煮番薯糜又豆湯，分大家食平安。𠊎公一向盡惜𠊎。𠊎10歲个時節，佢做一隻龜仔，龜仔分𠊎養。有一日，𠊎公講：「戇孫仔，戇孫仔，愛去阿姐婆个無？」𠊎講：「好啊。」𠊎講：「這龜仔係無？𠊎帶你去搞，帶你去搞。」後來𠊎就想講，這龜仔啊，𠊎就帶到袋項去，莫分走去。褲袋翕呢，當濕當熱，愛兩隻腳放在揭揭揭揭，褲袋就分揭爛忒，該龜頭就會鑽出頭去，該龜頭，該褲袋爛忒个空仔鑽出來，到該个細倈人个腦个空。